เดินเลาะตลาดอยู่ดีๆ ธิดาลาววิ่งหนีเข้าไปร่วมวงคนที่มาเปิดหมวก ต่อยพิณลิ้น งานนี้บ่ได้กลับบ้านแน่นอน ทักทายสบายดี FC แฟนคลับทุกๆท่านที่เคารพและนับถือเป็นอย่างสูง อาบน้ำเป็นที่เรียบร้อย เปลี่ยนชุด กินข้าวอิ่ม ฮีบแล่นกลับคืนมาเฮ็ดคลิปให้กับ FC แฟนคลับของน้องธิดาลาวลูกสาวของพ่อภูศรีวิไล บ่คิดบ่ฝันว่ามื้อนี้จะมีหลายเรื่องหลายราวที่เกิดขึ้นในชีวิตของน้อง ซึ่งเจบ่าวลาวก็พยายามทยอยอ่านคลิปอ่านข่าวมาตีความหมาย สิ่งที่มันเกิดขึ้นให้ FC แฟนคลับทั้งใกล้และไกลได้รับทราบทั่วถึงกัน เข้าไหม หว่างเมื่อประมาณ 1 ชั่วโมงที่ผ่านมานี่ หลังจากที่พากันถ่าย MV เนาะ เป็นมื้อหนึ่งพู้นแหละ เบิดมื้อ หลังจากนั้นแล้วก็จบไปก็พากันได้ บัดนี้ท่านผู้ชม FC แฟนคลับ พากันไปเลาะตลาดตะลี หาซื้อแนวอยู่แนวกิน มันมีทั้งอาหารคาวหวาน มี โอ้ย หลายสิ่งหลายอย่างท่านผู้ชม แล้วก็บ่คิดว่ามันจะเกิดปัญหานี้ขึ้นมา ซื้ออาหารแล้ว หิ้วสิกลับบ้านแล้ว ไปเจอคนมาเปิดหมวก ลิ้นพิณนี่นะ ดีดพิณลิ้น ธิดาลาวบ่รอช้า แล่นเข้าไปแจมร่วมวงนาง ทั้งฮ้องเพลงทั้งฟ้อน โอ้ย ผู้ที่เพิ่นมาเปิดหมวก เพิ่นก็ดีอกดีใจยิ้มเป้ยเป้ย นี่เป็นครั้งแรกที่น้องธิดาลาวได้ไปเห็นแบบนี้ และก็เข้าไปแจม ปกติแล้วถ้าผู้ใดติดตามศิลปินหลายคนนะ บ่ว่าเอื้อยอุ๋งอิ๋ง เอื้อยอาอาย ฮักแพงเหล่านี้เป็นต้นนะ คันไปเดินตลาดตะลี คันมาเจอคนมาเปิดหมวก เขาเจ้าก็สิเอาเงินไปปอน แล้วก็ไปฮ้องเพลงซ่วย เพื่อเรียก FC แฟนคลับเข้ามาหยอดเงินสนับสนุนผู้ที่มาเปิดหมวก ซึ่งน้องธิดาลาวก็บ่แตกต่างหยังกับศิลปินโด่งดังทั้งสามคนที่เจบ่าวลาวเอ่ยมานั้นเนาะ ซึ่งมันเป็นภาพบรรยากาศที่ค่อนข้างว่าดี ทำได้ดีเนาะ น้องธิดาลาวก็ว่าตนเองเป็นคนที่จน เป็นคนที่บ่ร่ำบ่รวย เพิ่นก็สู้ชีวิตมา แต่ก็ยังมีคนที่บ่ร่ำบ่รวยหลายกว่าน้องธิดาลาว ในเมื่อน้องเห็นแบบนี้ น้องจะบ่รอช้า จะยื่นมือเข้าไปช่วยเหลือทันที พอหัวหอกของศรีวิไลเปิด ก็มีคนตามได้มานี่ มีทั้งไอซ์ มีทั้งแม่เพิ่ง บ่แม่นเนาะ มีทั้งไอซ์แล้วก็มีผู้ใด ยายรุ่นบ่ สำหรับอันน่ะ ไอเค แม่เจี๊ยบ ทั้งพ่อภูศรีวิไลก็เป็นผู้บันทึก ถ่ายคลิป ถ่ายวิดีโอ ท่านผู้ชม มีทั้งหมดคือสองคลิปนำกัน ซึ่งมันเป็นภาพบรรยากาศ เจบ่าวลาวเห็นแล้วก็รู้สึกสนุกสนานไปนำ รายละเอียดให้ทุกคนไปชมคลิปนี้ ขออนุญาตอีหลีจากเจ้าของคลิป นั่นก็คือพ่อภูศรีวิไลเนาะ ขอหยิบยกเอาคลิปมาให้ FC แฟนคลับอยู่ทั้งใกล้และไกลได้เบิ่งได้ชมให้จุใจกันไปทั่วโลกเลย ไปชมคลิปนี้แล้วจึงมาพ้อกันกับเจบ่าวลาวในช่วงต่อไป ไปชมพร้อมๆกันเลย มาสอนอยู่ที่ตลาด กางปีก กางปีก เชิญนะ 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 กางปีก เชิญ กางปีกนะ แห้งกางปีก เออ ไปนะไป มาอยู่กับมือพิณครับ ที่ตลาดครับ ได้เมือง่ายบ่เนาะ ข่อยมื้อนี้เนาะ โอ้ ไปบาดนี้ อยู่กับมือพิณเมืองกาฬสินธุ์ครับ พอดีเพิ่นมาเปิดหมวกดีดพิณครับ ธิดาลาวกับอ้ายเอาเลยบาดนี้ครับ เฮ็ดจั่งใดล่ะ ข่อยสิได้เมือบาดนี้ ได้เมือบ้านบ่เนาะ แนวกินกะสิเน่าคามือ ติดพีเค คามือ เน่าคามือเด้ครับ โอ้ นี่คือที่เก็บข้อมูล หลังจากเกิดเหตุการณ์แนวนี้ พ่อภู ศรีวิไลก็ถ่ายคลิปลงก็บอกว่า อาหารบูด อาหารเน่าแน่นอน มาเจอเขาเจ้าเล่นพิณ คงจะหนีไปไสบ่ได้ดอกว่าซั่น ติดพีเค หิ้วของกินอยู่ ของกินสิบูดสิเน่าแล้ว หิ้วกลับเฮือน หิวข้าวแฮงว่าซั่น แต่ก็จำเป็นแหละ ลูกสาวธิดาลาวบ่ยอมกลับเด้ล่ะ เขาเจ้าก็ต่อยพิณ ธิดาลาวก็ฟ้อนไป แล้วก็ฮ้องเพลงไป คือดังคลิปที่ซุมเจ้าเห็นนั่นแหละ ท่านผู้ชม FC แฟนคลับ อันนี้คือความสดใส คือความมีน้ำใจ เอื้อเฟื้อเผื่อแผ่ เห็นคนที่ลักษณะเป็นแบบคือตนเอง เป็นคนที่โอกาสบ่ค่อยมีหลายปานใด แต่พอมีความสามารถเข้ามาเปิดหมวกเปิดนั่นต่างๆ ธิดาลาวก็ยื่นมือเข้าไปช่วยเหลือ อาจจะบ่ได้เอาเงินคำกำแก้วไปให้อย่างมากมาย แต่การที่น้องธิดาลาวเข้าไปแจม เข้าไปฟ้อน เข้าไปลำ มันก็เป็นการดึงดูดให้คนอื่นมาเบิ่ง มาสังเกตบ่ นอกจากครอบครัวศรีวิไลแล้ว ก็ยังมีหลายๆ คนที่มาเลาะตลาดตะลี พากันมาหุ้มยืนเบิ่ง จากเดิมมีแต่ผู้เดียว ดีดพิณอยู่ มีหลายคนเข้ามายืนอ้อมล้อม คนอื่นเขาก็สงสัย โอ้ เขาพากันเฮ็ดหยัง คือมีคนไปตุ้มไปอุ้มไปโฮมกันหลายแท้เฮ้อ สงสัย ก็เลยเข้ามาเบิ่ง มันก็จะเป็นผลดีต่อผู้ที่มาเปิดหมวกนั่นเองเนาะ ท่านผู้ชม FC แฟนคลับ โอ้โหย แบบว่าลักษณะว่าส่งงานก่อนนอน สร้างความสุขให้บรรดาแฟนๆ ก่อนที่จะเข้าอู่สู่นอน น้องธิดาลาวกับพ่อภู ศรีวิไลนี่ ไปทางใดก็สร้างแต่คุณงามความดี ช่วยเหลือสังคม เฮามีน้อย เฮาก็ช่วยเหลือด้วยเหื่อด้วยแฮง ก็คือมาฟ้อน มาเต้น มาลำ มาฮ้องเพลงนำ คันเฮาพอมีเหลือใช้เหลือจ่าย ก็จะแบ่งเบา ก็จะแบ่งปันให้กับคนอื่นไป ลักษณะแบบนี้หั้นนะ ท่านผู้ชม FC แฟนคลับเนาะ เอ้า สำหรับคลิปนี้ก็น่าจะฝากฝัง FC แฟนคลับเอาไว้ส่ำนี้ก็แล้วกัน ฝากทุกคนกดไลค์ กดแชร์ กดติดตามให้แน่ เพื่อจะบ่พลาดคลิปดีๆ แบบนี้ตลอดไป ที่สำคัญอย่ากดข้ามโฆษณา เพื่อเป็นกำลังอกกำลังใจให้เจบ่าวลาวแน่เด้อ ยอดวิวช่วงนี้ก็ร่อยหรอเข้าเต็มที่ บ่ค่อยลื่นไหลดี เพราะว่ามันบ่ค่อยมีข้อมูลข่าวสารอีหยังมากมายเนาะ ไผมีคำตำหนิติชม คำคิดคำเห็น อยากส่งข่าวไปให้กำลังใจธิดาลาว ก็สามารถใช้ช่องทางของช่องเจบ่าวลาวได้โดยการคอมเมนต์มาก็แล้วกัน สำหรับคลิปนี้ลาท่านผู้ชมไปเพียงส่ำนี้เนาะ สบายดี